ދެން ކުރިއަށް ވާހަކަފުޅު ދައްކަވާނީ އެމްޑީޕީގެ ޗެއާޕާސަން އަލްފާޟިލް މުޙައްމަދު ނަޝީދު. މުޙައްމަދު ނަޝީދު. بسم الله الرحمن الرحيم. السلام عليكم. އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގެ މަސްތުވާތަކެތީގެ މައްސަލަ ނުވަތަ ހާއްސަކޮށް ދަންނަވާނަމަ ހަކުރުގެ މައްސަލަ ދެކެން ޖެހޭނީ ގައުމީ ހިތާމައެއްގެ ގޮތުގަ. މަސްތުވާތަކެތީގެ ވަބާއިން ނުވަތަ ހާއްސަކޮށް ހަމަ ދަންނަވަންޏާ އަޅުގަނޑު މީގެ ބަހުން ވާހަކަ ދައްކަން އަޅުގަނޑު ގަސްތު ކުރަނީ ހަކުރުން ކުދިން ސަލާމަތް ކުރެވޭތޯ އަޅުގަނޑުމެންނަށް ވީ މިންވަރަކުން ބަލަން ޖެހޭނެ. މިރޭގެ މައުޟޫއަކީ އެކަން ކުރާނީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗެއްގެ ވާހަކަ ދައްކާލުން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަކުރު ދުށީ 997 ވަނަ އަހަރު ގާމާދޫ ޖަލުން. އަޅުގަނޑުގެ މުޅި ޒުވާން ހަޔާތް އަޅުގަނޑު ހޭދަކުރީ އިނގިރޭސިވިލާތުގަ. އަޅުގަނޑު އެތަނަކުން ނުދެކެން ހަކުރެއް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަކުރު ދުށީ ގާމާދޫ ޖަލުން 997 ވަނަ އަހަރު. 993 ވަނަ އަހަރު އަޅުގަނޑު ޖަލުގަ ހުއްޓާ، ޖަލަށް، ގާމާދޫ ޖަލަށް ގެނަ މާލެ ތެރެއިން 150އެއްހާ ކުދިން، ޒުވާނުން. އަދި އޭގެ ތެރޭގަ ބައެއް މެދު އުމުރުގެ މީހުން ވެސް ތިބި. އަޅުގަނޑު ވެސް އޭރު ވަރަށް ޒުވާން. 93ގަ ގެނައީ މާލެ ތެރޭގަ އޭރު އުޅުނު ގަންޖާ ބޯ ހުރިހާ ކުދިން. އަދި ގަންޖާ ވިއްކާ އުޅުނު ހުރިހާ އެންމެން. މާލެ ހަމަ އެކި އެކައްޗަކަށް މާލޭގަ އަޅުގަނޑު ހިތުން އޭރުގަ ގަންޖާ ވިއްކާ މީހަކު ނޫޅޭ ވަރަށް މާލޭގަ ތިބި ގަންޖާ ވިއްކާ ހުރިހާ މީހުން ގެނެސް ގާމާދޫ ޖަލަށް ލީ. އެ ހުސްވި މާރުކޭޓުގެ ތެރެއަށް ތަކެތި ވިއްކަން ހަކުރު ހިފާގެން މީހުންނަށް އައުމަށް ވަރަށް ފުރިހަމަ ފަހި މަގެއް ކޮށިގެން ދިޔަ. 93ގަ މިދެންނެވިހެން އެންމެ ފުރަތަމަ ހަކުރުގެ މީހުން ރާއްޖޭން ފެންނަން ފެށި، ރާއްޖެއަށް ހަކުރު އެތެރެ ކުރެވެން ފެށި. ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނާއެކީ މަދަރުސާގަ އުޅުނު ކުދިން ވެސް ހަމަ މި ކަމުގެ ތެރޭގަ 93، 94، 95، 96، 96ގަ މީހުން މަރުވާން ފެށި. އަޅުގަނޑުމެންނާ އެކީގަ އަޅުގަނޑުމެން ދަންނަ އެތައް ކުދިންނެއް މި ހާލުގަ ޖެހި ހަމަ ނެތި ދާން ފެށި. އަޅުގަނޑުމެންނަށް އެތެރޭގަ ތިބެގެން ބަލަމުން އާއިރުގަ ހަމަ ފެނުނީ ކަނޑައެޅިގެން ގަންޖާ ވިއްކުން ހުއްޓުވާލާފަ، ގަންޖާ ވިއްކުން ހިފަހައްޓާފަ، ހަކުރު އަށް ޖާގަ ދިނިއްޔޭ. އެ ބަދުނާމް ނުވަތަ އެ އިލްޒާމް ވެރިންގެ ބޮލުގަ އަޅުވަން މިއަދު ކޮންމެހެން އެކަމެއް ނޫން އަޅުގަނޑު ކުރާން ބޭނުންވަނީ. އެހެންނަސް އެކަން އަޅުގަނޑުމެންނަށް ފެނި ދިޔައީ އެގޮތަށް. އަޅުގަނޑު ދުށީ ވަރަށް ގާތުން އެކަން އެގޮތަށް ހިނގަމުން ދަނިކޮށް. ގިނަ ކުދިންނަކީ ހަމަ އަނެއްހެން ރާއްޖޭގެ މެދުފަންތީގެ ކުދިން، ތިހާ ރޫޅިފަ ހުރި އާއިލާތަކަކުން އާ ކުދިންތަކެއް ވެސް ނޫން. ހަމަ ކަށަވަރުން ވެސް އެންމެ ފުރަތަމަ އަޅުގަނޑު ދެކެން ފެށި ކުދިންނަކީ. އަދި މައިންބަފައިން ހަމަނުޖެހި އުޅޭ ކުދިންނެއް ވެސް ނޫން. އާއިލާ ރޫޅިފަވާ ކުދިންނެއް ވެސް ނޫން. ހަމަ ވަރަށް ގިނަ ކުދިންނަކީ ވަރަށް ލޯތްބާ އެކީގަ ހަމަ މަދަރުސާގަ ސެންޓަ ފޯވަޑަށް ކުޅެފަ، އަދި ގައުމީ މުބާރާތުގަ ވެސް ކުޅެފަ ދެން ހަކުރު ބޯން ފެށި ކުދިން. މި ކިހިނެއް ވެގެންތޯ އެ ހަކުރަށް އެމީހުން އެގޮތަށް އެ ބޯލެނބިގެން ދިޔައީ. އޭގަ އަޅުގަނޑަށް ހަމަ ލަފާ ކުރެވެނީ އެނޫން އެއްޗެއް ނެތުނީމަ އޭތި ބުއްޔޭ. އަޅުގަނޑަށް ފެނުނީ ވަރަށް މި ދަންނަވާހެން ޒީރޯ ޓޮލަރެންސް ނުވަތަ މުޖުތަމަޢެއްގެ އެންމެން އަބަދު ހުރިހާ ވަގުތެއްގަ ހަމަހޭގަ ތިބެދާނެ ކަމަށް ދެކިގެން ކަންކަން ރޭވީމަ އަޅުގަނޑުމެންނަށް މި ދިމާވި ކަމެކޭ. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އެންމެން އަބަދު އެންމެންނަކީ އެއްކަހަލަ މީހުނެއް ނޫނޭ. އެކި މީހުން އެކި ދިމަދިމާލަށް އެކި ކަންކަން ކުރަން އެބަ ލެނބިގަނޭ، އެބަ ދެޔޭ. މީގެ ތެރެއިން އެއްބައި މީހުން ބޭނުމެއް ނުވޭ 24 ގަޑިއިރު ހަމާގަ ތިބޭކަށް. އެއްބައި މީހުން ބޭނުމެއް ނުވޭ މުޅި އުމުރު ނުވަތަ މުޅި ދުވަސް ނުވަތަ މުޅި ހަފްތާ ހަމަ ބުއްދީގަ އެހެން ނޫނިޔާ އަބަދުވެސް އެހެން ތިބޭކަށް. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ކަމުގެ ހަގީގަތަކީ އެ ހުރިހާ އެންމެނެއް އެހެން ތިބޭކަށެއް ނޭދުނޭ. އަޅުގަނޑުމެން ދިމާކުރީ އެހެންނަމަވެސް ހަމަ ނައްޓާލާފިއްޔާ އެމީހަކު ހޭއަރުވާލަން. ހަމަ ސާފު ބަހުން ދަންނަވަންޏާ އެމީހަކު ހޭއަރުވާލަން. ދެން އެގޮތަށް އަޅުގަނޑުމެން ކުދިން ހޯދަމުން ދިޔައީ ގޮސް އެކުދިންނާ އަޅުގަނޑުމެން ދިމާކުރަމުން އައީ. އެމަ އަޅުގަނޑުގެ ނަޒަރުގަ މި ކަން ހައްލު ކުރާނިއްޔާ މި ދަންނަވާހެން ކޮންމެސް ވަރަކަށް ދޫދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ޒީރޯ ޓޮލަރެންސޭ ނުވަތަ އެއްގޮތަކަށްވެސް ދޫ ނުދީ ހަރުކަށިކަންމަތީގަ ތިބެގެން މިކަން ހައްލުވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބައޮތް މިހާރުގެ ގާނޫނީ އޮނިގަނޑުގެ ތެރެއިން ވެސް މި ޑްރަގުގެ ބާވަތްތައް ތަފާތު ކުރަން. ގާނޫނުގަ ބޭނުންކުރާ ބާވަތްތަކަކީ ކޮބާތޯ ދެނެގަނެ، ބޭނުންކުރި ބާވަތެއް އަދި ވިއްކާ ބާވަތްތައް ވެސް، އެ ވިއްކި ބާވަތަކީ ކޮބާތޯ ދެނެގަނެ، މި ދެ ބާވަތް ވަކިކުރުން. ހަކުރާ ގަންޖާޔާ. އެނޫނީ މި ކިޔާ ހާޑް ޑްރަގްސްއާ ސޮފްޓް ޑްރަގްސްއާ. މި ބާވަތް ވަކިކޮށްގެން، ހަކުރު ބޯ ކުދިންނަށް ދޭ އުގޫބާތާ ނުވަތަ ދޭ އަދަބާ، ގަންޖާ ބޯ ކުދިންނަށް ދޭ އަދަބާ ތަފާތު ކުރިއްޔާ، އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ އަދި ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތަނުގަ މިހާރު ލިޔެއުޅޭ ގޮތުން ވެސް މީގަ މި ހަކުރަށް ދިޔުން، އެހެންނޫނީ ހަކުރު ބުޔުމުގެ، ހަކުރު ބުޔުން މަދުވެގެން ހިނގާދާނެ ކަމަށް އެބަ ބައެއް ބޭފުޅުން ލަފާ ކުރޭ. ހަމައެހެންމެ ހަކުރު އެތެރެ ކުރާ މީހާއަށް ދޭ އުގޫބާތާ، ގަންޖާ އެތެރެ ކުރާ މީހާއަށް ދޭ އުގޫބާތް ވެސް އަޅުގަނޑަށް ހީވަނީ ތަފާތު ކޮށްފަ ބޭއްވުމަކީ ހަމަ މުހިއްމު ކަމެއްހެން. ހަކުރުން ވިޔަފާރި ކުރާ މީހާ ވެސް، ގަންޖާއިން ވިޔަފާރި ކުރާ މީހާ ވެސް. މި އަޅުގަނޑުގެ މި ވިސްނުމުގަ މި ދެކޭ ގޮތަކީ ކޮންމެ ގޮތެއްވިޔަސް ބޯނޭ ކޮންމެސް އެއްޗެއް، ކޮންމެސް ބަޔަކު، ކޮންމެސް އިރަކު. އެ ބޯ އެއްޗަކީ ހަކުރު ނޫން ކަމަށް ހެދުމަށް އަޅުގަނޑުމެންނަށް އެޅެން ބާރެއް އަޅާފިއްޔާ، އެއީ އޮތް. އެހެންނަސް މި ދަންނަވާ ވާހަކައަކީ ހަކުރުން އެއްކާރިކޮށް، ދެން އެހެން ކޮންމެ އެއްޗެއް ބުއިނަމަވެސް، މި ސަލާމަތް ކުރެވޭތޯ ބެލުމަކީ މީގަ ކޮންމެސް ކަހަލަ މިންގަނޑެއް ގޮތުގަ ބެލުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ހީވަނީ ދޮންމީހުން ވެއްޖިޔާ ބޯނޭ، އެމީހުން އުޅޭ ގޮތަށް އުޅެގެން ނުވާނޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑު ސަލާމަތް ވެވިދާނެ. ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑު ސަލާމަތް ވެވިދާނެ. ދޮންމީހުން އުޅޭ ގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑުމެން ސަލާމަތް ވެވިދާނެ.